액션. 안녕하세요. 아빠봉호입니다. 야, 오늘은 저희가 특수 개발한 민물 우동 빨판에 이어서 이제는 어떻게 생각하면 국내적으로 세계적으로 이건 처음 있는 일인데요. 바다 빨판 떡이 저희가 개발을 했습니다. 이건 지난번에 저희가 여러분께 알렸듯이 이 바다 빨판은 지금까지 유토나 갯바위 노지에서 이제 생미끼, 갯지렁이나 예를 들어서 크릴새우나 또 대화, 여러가지 미꾸라지 그런 등등을 사용해서 지금까지 유토에서 특히 노지에서 그렇게 사용을 많이 했는데요. 이 아빠붕어가 민물 우동 빨판이 진짜 고맙게 대박이 나면서 이 바다 빨판이란 이 안에는 식물성과 해조류와 그리고 여러분들이 너무 잘 아는 조단백, 어분 함유량이 다소 섞이면서 특히 어분에는 특히 청개지렁이가 들어가 있음으로 인해서 이것이 물에서 발광을 하는 공격성 그리고 식탐하는 그런 미끼로 저희가 생미끼하고 비등한 그런 자체적으로 개발을 했습니다. 또 한 가지 특히 유토에서는 지렁이하고 대하를 미꾸라지 등등을 쓰다 보면은 여러분들이 그런 갯지렁이를 쓰면서 특히 유토에 특히 여름철이나 가을철이나 그런 남은 찌꺼기를 다시 재활용을 할 수 없기 때문에 결국은 쓰레기통에 들어가는데요. 특히 오염이나 이런 파리, 날파리 등으로 인해서 극심한 오염이 되고 있습니다. 이 아빠붕어 바다빨판은 특히 재사용이 되고 오래 사용이 되고 특히 물속에 들어가면 촉광이 되고 빛이 남으로 해서 고기가 공격을 합니다. 특히 이 제품은 단품으로 직접 바늘에 물을 묻혀서 단품으로 사용해도 되고 아니면 이런 크릴새우나 이런 대하 새우나 또 이 대하를 깐 이 살을 이용해서 아빠붕어 제품을 바다 빨판을 코팅을 시켜서 특히 젤리 같은 점력이 아주 강하기 때문에 실질적으로 지금까지 3개월, 4개월 동안 우리가 실험한 결과 노지, 갯바위, 유토에서 대단한 공개 테스트에서 이미 입증이 된 겁니다. 그러면 이게 어떻게 사용하는지 여러분께 알려드리도록 하겠습니다. 먼저 이건 크릴새우 일종의 이제 새우를 저희가 만든 건데요. 이 새우는 실질적으로 갯바위 이용해서 크릴로 많이 쓰는 그런 새우입니다. 그래서 저희가 이거를 실질적으로 갯바위에서는 감생이 낚시나 대물 낚시할 때는 이게 바닥에 빨리 내려가야만이 대물을 잡을 수 있기 때문에 그 중간에 예를 들어서 잡고기들이 이걸 쪼아먹으면은 이 미끼가 유실이 됩니다. 그렇기 때문에 이 아빠붕어 바다 빨판떡은 고기를 유인하면서 특히 이 미끼를 코팅을 시켜주기 때문에 실질적으로 웬만한 잡고기들이 이것을 쪼아 먹을래도 코팅이 단단히 되어 있기 때문에 미끼가 유실이 안 됩니다. 그래서 빨리 갯바위에서 이게 빨리 내려가서 여기서 발광을 하고 촉광을 하기 때문에 고기들이 루어 형식으로 이 제품을 식탐을 하고 먼저 공격을 합니다. 그래서 이 아빠붕어 바다 빨판은 모든 제품에서 실질적으로 바다나 노지나 이런 유토에서는 이게 물속에 들어가면 여기서 광이 납니다. 그래서 고기들이 먼저 공격하는 그런 형태로 이게 만들어졌기 때문에 딴 제품보다 더 오래 가고 미끼가 유실이 안 되기 때문에 그런 맥락으로서 사용을 하고 있습니다. 이거는 크릴 새우에다 놨을 적에 현재 이게 코팅된 상태 그렇기 때문에 이게 물속에 들어가면 촉광으로 발광을 하기 때문에 실질적으로 고기가 먼저 공격하는
그런 실험 효과가 돼 있습니다. 그래서 크릴에다가 사용했을 경우에 현재 모습을 보여줬고요. 그리고 여기에는 이제 똑같이 뭐 갯지렁이나 그런 거를 껴서 똑같이 아까 그런 방식으로 코팅을 시켜주면은 고기가 딴 것보다도 빨리 입질의 효과가 있습니다. 요거는 대하인데요. 특히 유료토에서 많이 쓰는 건데, 요거는 대하를 통째로 사용했을 경우에 바늘을 껴서 요거를 바늘을 껴서 이 통째로, 현재는 이 크기가 있기 때문에 여러분들이 여기 보면은 이게 아빠붕어 바다 빨판 떡입니다. 물에 담궈서 이것을 코팅을 해주면은 여기에 모든 게 한꺼번에 이 자체에서 코팅이 되어버립니다. 이거 보이시죠? 여기 이제 코팅이 됐기 때문에 이걸 한 번만 이 상태에서 물을 넣어주면은 이 고기 자체가 여기서 그냥 코팅이 다 돼버린 겁니다. 이런 식으로 몇 번 해주면은 여기에 코팅이 겹겹이 쌓여서 이게 물속에 들어가면 발광을 해서 고기가 제일 먼저 식탐을 하는 그런 효과입니다. 이런 방법이 있고요. 또 하나의 방법은 대하를 제일 많이 쓰는 방법인데요. 대하를 까가지고 이 살점을 껍데기 다 까서 이렇게 하는 게 더욱더 상당히 효과적입니다. 저희가 실험한 결과 대하를 물속에 담궈서 아빠 빨판을 이 상태에서 흔들어 줍니다. 통을 흔들어 주면은 이렇게 해서 이게 코팅이 된 겁니다. 그러면 이 제품에 대해서 여러분도 제가 누차 설명했듯이 이 대하 살 깐 거를 이렇게 코팅을 시켜주면은 스윙할 때도 잘 떨어지지 않고 단단하게 이게 코팅되어 있기 때문에 물속에 스윙할 때도 떨어지지 않고 고기가 아빠붕어 빨판떡이 겉에서 이게 발광을 합니다. 그러면 고기가 빨리 덤벼드는 습성이 있습니다. 그래서 하는 방법은 봤듯이 이런 식으로 코팅을 해주면은 모든 것 끝입니다. 이렇게 해서 실질적으로 이 생깐 새우를 더 오랫동안 물속에서 보존할 수 있기 때문에 더욱더 미끼에 대한 부분을 더 오랫동안 지속시킬 수가 있고요. 또한 이 제품에 대해서 빨리 속성적으로 물속에 내려줌으로 인해서 이 아빠붕어 빨판떡이 물속에서 발광을 하면은 고기가 빨리 입질하는 그런 효과가 있습니다. 그리고 끝으로 마지막으로 제일 많이 쓰는 방법인데요. 우리가 빨리빨리 진행하겠습니다. 현재 미끼나 새우나 지렁이를 안 쓸 경우에 이거를 그냥 단품 그대로 물 찍었다가 이 제품을 찍었다가 이런 식으로 아빠붕어 빨판 떡반 사용했을 경우에 이게 제일 입질이 빠르고 제일 조과가 있는 그런 타입입니다. 그래서 이거 보셨듯이 이런 식으로 아빠붕어 빨판 떡만 이용했을 경우에 다른 제품을 이용 안 하고 아빠붕어 빨판 떡만 이용하는 게 훨씬 더 스윙이나 입질이 훨씬 빠릅니다. 그래서 아까는 새우나 그리고 크릴 새우 그리고 일반 새우를 사용했을 때에 그럴 경우 요거는 아빠붕어 제품만 빨판 떡만 썼을 경우에 이런 식으로 해주면은 새우나 지렁이를 안 써도 충분히 이렇게만 사용해도 입질이 빠르고 충분한 조과를 올 수 있다는 거, 이 점을 여러분께 말씀을 드립니다. 그 크기는 조절할 수가 있습니다. 물하고 이걸 찍으면서 크기의 양 조절을 무조건 크다고 좋은 건 아닙니다. 그래서 이 제품의 크기를 양을 조절을 해서 내가 작게 하니까 잘 잡힌다, 이게 크게 하니까 잘 잡힌다, 이 크기는 이거를 번갈아서 조절하면은 충분히 이렇게 새우처럼 볼 수 있고,
여기 물속에 들어가면은 한참 지나면 이렇게 투명해지면서 발광을 합니다. 그래서 고기들이 이거를 공격하고 먼저 이거를 입질하게 됩니다. 그래서 특히 이 제품은 굉장히 끈끈하게 점력이 강하기 때문에 또 고기가 입질하기 전까지는 이게 떨어지지 않습니다. 스윙할 때도 떨어지지는 않습니다. 이 점을 참작해서 아빠붕어 빨판떡을 어떻게 쓰는지 그런 점을 여러분께 말씀드렸습니다. 감사합니다.